기다려. 알았지? 조금 기다려. 또 못 참지. 엎드리세요. 엎드려. 자, 먹고 기다려. 아따 무거워라. 잘하던 거. 아이 기분 좋아. 아이 기분 좋아. 아이 기분 좋아. 아이 기분 좋아. 카메라에 지금 따지는 것 같은데. 아이 기분 좋아. 아이 시원해 한번 해봐. 아이 시원해. 아 진짜 이 침대는 왜 진작 안 샀을까? 이거를 누르면 바람이 들어가거든 우리야. 봐봐. 물 손 줘봐. 아니. 아이 시원해 하고 싶지. 아이 시원해. 들어가서 기분 좋아. 우리 나 여기 오면 어떻게 알았어? 물이 좋네요. 미안. 나를 어깨빵으로 죽이려고 하더니. 유나, 우리 집에서 뭐 애정을 못 받고 자라? 예정을 너무 많이 받아서 그러는 거지. 알았어. 내가 이 사이트 생각해낸 거야, 알지? 우리 예전에 가을에 왔을 때. 근데 그때부터 여기가 여름에 사람들이 더 많이 오는 곳이라고 유명했어. 너무 좋다.
아, 거기서 꼭 볶아주는 거야? 우리 고기 있네. 그게 조금 무서운가 봐. 줄까? 조금 식혔다가. 막아. 마늘을. 국물. 머리야, 오늘 왜 그렇게 조용히 잘 있어? 야, 4년 만에 처음 보는 것 같다? 똥도 싸고. 아까 다 했다 싶은가 봐. 이거를 반 잘라야 돼. 안 올라와. 올라와. 저 앉아. 앉아. 누워 누워. 이제 벌레가 슬슬 있다. 여름 갔네. 얘 뭐 하는지 알아, 오빠? 간식 어디 있는지 잡고 있어.
얇게 부탁드릴게요. 먹을래? 그래, 이 식감이지. 정말 이 꼬들꼬들한 게 맛있지. 그래가지고 다 먹는 거 아니야? 자, 하자, 플레이팅. 세계적인 시스템. Dancing slowly in the moonlight, beneath the stars that lit up your eyes. 겨자 소스지. Sweet scent 왔다. of the sun filled up my lungs with ecstasy. We were so 얘도 그럴까? pretty something. We were living 성공했네. fantasy. I knew right from the start you were the other half of my heart. 육수 너무 많이 넣은 거 아니야? 정체가 없어졌네. 아롱사태. 우리야, 일로 와. Staring into your beautiful blue. 이거 너무 많이 넣었는데. 아니, 아롱사태의 모양을 지금 잃었다. 목욕탕 오셨나? 이 저번에 우리 곰탕에 소금 주만 간한 거랑 이또 고기 삶은 거 완전 또 틀리다. 다른 스타일. 소면님 짱이다. You were the other half of my heart. The other half of my heart. Yeah, yeah. You make me wanna be something more. 아롱사태 부위도 너무 꼬들꼬들한데 이 뱅이버섯하고 이 부추의 이 또 식감 이 세 개가 기가 막힙니다. We were so young, maybe 20-something. We were living in a fantasy. I knew right from the start you were the other half of my heart. 우리야 오늘 왜 그렇게 언니 앞에 안 앉아있고 혼자 앉아있어? The other half of my heart. 내놓고. 앞으로 그렇게 하세요. The other half wanna be 이제 이것만 해야 돼. 뜨거워. 조심해야 돼, 쟤도. 여기다 놔야 돼. 직화는 하면 안 되는 거네. 어쨌든 마요네즈도 마루 가면 안 되네. 불난다. 안 돼, 버터. 직화 자리 옮겨야 돼. 요즘에 이렇게 작아서 빠지려고요. 구워지는 맛있는 냄새나. 와, 제발요. 진짜 아까부터 그래. 얘가 작아가지고 좀 이상하더라니. 어떡해, 오빠 못 먹겠다. 맛 나는 거지. 한 바퀴 돌려줘. 우리야, 이제 안에 들어가자. 일로 와. 안내하러 가자. 우리 왔어요.
뭐야 이거? 똥 냄새가 나. 아, 파마산. 파마산 치즈 냄새지. 그래? 맞지? 하루하루가 장박하는 느낌이네. 히텐션이 진짜 그런 맛이 있어. 우리 여기 안 잠겨 잘. 살 빼야겠다. 머리 잠깐. 아이씨, 식으니까 더 잘 잘린다. 와, 잘 익었다. 아니 이거 와, 장난 아닐 것 같아 이거. 근데 이렇게 맛있어 보여. 고추랑 잘 어울려. 파리가 머리